니체의 지혜 57편, 남들보다 뒤처진 것 같아 불안한 당신에게 지금 내 인생 제대로 가고 있는 걸까? 나만 뒤처지고 있는 건 아닐까? 매일 불안하신가요? 우리는 남들이 정해놓은 표준에 맞춰 살려고 발버둥칩니다. 하지만 착각하지 마십시오. 인생에는 애초에 정답이 없습니다. 니체는 말했습니다. 너의 길은 무엇인가? 나의 길은 이것이다. 절대적으로 올바른 단 하나의 길이란 존재하지 않는다. 남들이 좋다는 길을 맹목적으로 따라가는 건 내 인생을 버리는 짓입니다. 정답을 찾지 말고 당신만의 길을 창조하십시오. 영상이 마음에 드셨다면 구독과 좋아요 부탁드립니다. 오늘도 남들이 정해준 길만 쫓아가며 묻는다면